네. 오늘은 퇴근 후 소소한 TV를 시작하려고 왔습니다. 오늘 퇴근하니까 기분이 매우 좋네요. 뭐 밤 공기도 춥지 않고 바람은 조금 부네요. 네. 오늘 기분 너무 좋네요. 근데 어제 처음 시작했는데 시작한 지가 어제 같은데 바로 어제네요. 예. 오늘 바로 컨텐츠를 생각해 봤는데 아직까진 컨텐츠가 없습니다. 예. 이렇게 다니면서 말하는 연습하기로 했어요. 무편집으로. 예. 오늘 그래서 말하는 연습하려고 유튜버로 말하는 연습하는 거 말하기 잘하는 방법을 얻어 갖고 왔는데 뭐 별거 없더라고요 사실. 그건 자기 능력인 것 같긴 한데 제가 제일 중요한 거를 몇 가지를 가지고 왔어요. 말 못하는 사람이 말 잘하는 법을 가르쳐 드리겠습니다. 제가 이렇게 오늘은 이렇게 핸드폰에다가 조금 써놨어요. 저는 블로그 하기 때문에 이렇게 쓰는 거 좋아해가지고 제가 갖고 와봤습니다. 말하기에 세 가지. 그 전에 알려드릴 게 있는데, 이 컨텐츠는 강차분 PD라고 진짜 유튜브 잘하시는 분이 촬영한 거를 제가 조금 반영을 해서 하는 거예요. 그 점 양해 바랍니다. 이렇게 해도 되는 거 맞죠? 연습하려고 하는 거니까. 혹시 저 라이벌로 생각하시는 건 아니겠죠? 예, 한번 볼게요. 저 이렇게 걸으면서 이야기하는 거 되게 좋아하거든요. 말하기에 세 가지는 대화 방식이 있습니다. 대화 방식은 저 참 잘합니다. 대화는 참 잘하는데 이렇게 벽 보고 유튜브 하는 느낌, 벽 보고 카메라 보고 하는 건데 이게 제일 어려운 것 같아요. 대화는 쉽고 이제 우리가 해야 될 게 유튜버인데 약간 카메라 보고 이야기를 하는 건데 약간 혼잣말 하는 것 같아요. 그래도 강의를 끝까지 다 봤는데 카메라를 의인화해서 내가 제일 편한 사람이라고 생각하고 하는 건데 지금 이렇게 옆에 누가 있다고 생각하고 이야기를 하고 있습니다. 그 옆에 있는 게 누군지는 잘 모르겠는데 참 편한 사람이라고 생각하고 카메라 메라야 불러줄게 메라야 할게요. 그리고 이게 혼잣말 하기가 제일 어렵대요. 그분이 그 강차분 씨님이 그렇게 말하는데 혼자 하는 거 제일 어려우니까. 근데 이틀 해서 되겠습니까? 더 열심히 해야지. 그리고 뭐 멘탈적인 이야기도 했는데 자기가 말하는 거에 대해서는 긴장하지 말고 동공지진 그런 거 동공지진 일으키지 말라고 했는데 어째 제가 말을 처음 해보는데 동공지진이 안 일어나겠습니까? 다 동공지진 일어나가면서 극복하고 시간이 약인 겁니다. 하루에 한 개씩 올리다 보면은 더 잘할 수 있을 거라고 생각합니다. 그리고 또 모든 유튜브들이 이러는 거를 약간 강박을 갖고 있는데 저는 뭐 그런 강박 갖고 있지 않습니다. 제가 유튜버를 다 아나운서 같이 해야 된다는 거는 별로 특색가 없어요. 사실 저는 그렇게 생각해요. 근데 그렇게 말을 잘 하면은 좋겠지만 이렇게 끊김이 있는 것도 어떻게 보면 인간적인 면이라고 할 수 있을 것 같아요. 근데 카메라를 의인화하면은 더 말하기가 편하다고 합니다. 대화 형식으로 한다고 하면 꼭 편한 사람이 있다고 하고 대화를 하고 내 말은 맞다, 내 말은 절대적이다 이런 생각을 많이 가지고 이야기를 하라고 하는데 저는 사실 저도 저를 잘 못 믿겠어요. 어떻게 보면은 저는 약간 정보성이 아니라 약간 재미있고 진짜 영상이 있는데 오디오도 있는 그런 영상을 많이 만들 거예요. 그래서 사진 같은 게 더 많을 거고 영상 같은 게 더 많을 거예요. 지금은 제 얼굴만 나오지만 까꿍 아유 진짜 야 이렇게라도 해야겠니? 해야겠어. 하자. 이제 또 이게 주제에 대해서 이야기를 많이 하셨는데 일단 대주제를 가지고 작은 카테고리를 만들으래요. 저 이런 거 전문이죠. 저 이런 거 되게 좋아하는데 사실 제 이야기에는 대화의 요점이 없긴 없어요. 사실 없는데 저의 얘기는 무조건 재밌게 하는 거에 제 턱에 두턱이 나왔네. 저 이렇게 합니다. 저는 말하다 이런 거 많이 합니다. 제 머리랑 제 입이랑 따로 놉니다. 저는 약간 아무 말 대잔치 하고 놀긴 하는데 조금만 더
가다듬고 한다고 하면은 컨텐츠 발견하면 나 장난 아니야. 나 엄청 잘해. 저기 사람 있는데 무서워. 저 사람 너무 무서워서 딴 쪽으로 가고 있는데 금방 할 겁니다. 예. 아, 그리고 스크립트를 보지 말라고 했는데 스크립트 안 보면 얘기 못 할 것 같아요. 저 근데 오늘 말 좀 잘하는 것 같지 않아요? 근데 유튜브 한번 봤다고 여러분도 할 수 있습니다. 강차분 PD님 유튜브 한번 보고 제 유튜브를 보고 한번 자신감을 얻어보십시오. 쟤도 하면 나도 한다, 이런 느낌으로 가져야 합니다. 여기는 되게 좋은 주택가라서 근데 여기 좀 무서워요. 근데 진짜 그리고 적절한 예를 들어라. 적절한 예를 들으라고 하는데 저는 이런 걸로 생각합니다. 말 잘하는 사람들이 유튜버를 잘할 것이다 라는 거는 좀 틀린 것 같아요. 껌껌해서 제 얼굴이 안 보여. 제 얼굴만 보여야 돼. 제 유튜브의 주제는 접니다, 사실. 일단 본론으로 들어가서 말 잘하는 사람이 유튜브를 잘할 것이다, 저는 그렇게 생각하지 않거든요. 분명 말 잘하고 그런 사람들이 분명 재미가 있고 말에 쏙쏙 들어. 하지만 그게 전부는 아닐 거라고 생각합니다. 어떻게 보면은 우리 숟가락질 잘하고 밥 잘 먹잖아요. 잘 먹는데 또 군대만 들어간 병신이 돼요. 약간, 그죠? 이등병들 밥 숟가락 짓지도 못하고 괜히 자빠져. 괜히 자빠지고. 원래 그 분위기에 적응을 못하다 보면은 그냥 내가 하지 않는 실수도 많이 하고 이 카메라 앞에서 있어서 더 실수를 더 많이 하는 것 같아요. 어떻게 보면은 저는 그렇게 생각해요. 지금은 이래도 제가 완전 빵빵 터지는 안 터져도 돼요. 그냥 저 사람 또 있네, 무서워. 그러니까 뭐 소소하게 하면 되죠. 뭐 얼마나 더 잘하겠습니까. 그리고 듣고 싶은 이야기를 해달라는데 저는 정말 많은 초보 유튜버들에게, 저 두 번째 영상이지만 이런 얘기를 해주고 싶어요. 어떻게 처음부터 잘합니까? 이렇게 하다 보면 또 잘하고 하는 거지. 제 방송은 컨텐츠는 요번 컨텐츠는 방송이네. 그냥 보통 말하는 것보다 이렇게 혼자 이야기하는 게 훨씬 어렵네요, 진짜. 마지막으로는 듣고 싶은 얘기 해달라고 하는데 저도 합니다. 여러분도 하십시오. 유튜브 어렵지 않나요? 그럼 또 이거 제가 오늘 한번 연습한 게 있는데 이거였어요. 구독을 안 해주시려면 좋아요를 누르지 않으시려면 끝까지 봐주시고, 끝까지 안 보시면 욕이나 하지 마요. 오케이? 우리 좋아요 한번 누르고 댓글 한번 달아주시면 제가 댓글 방송 한번 갑니다. 끌게요.